2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 20 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 4 ค่ำ ญาติโยม วันนี้อากาศท้องถิ่นก็นิ่ง ญาติโยม ต๋อนเจ๊านิ่ง หลังจากตะวา เมื่อคืนตี้ผ่านป๊นมาตะวานี่ก็ฟ้าฝนลมแรง ได้ปัดเอากิ่งไม้ ต้นไม้ใบหญ้าล้มระเนระนาด โดยเฉพาะอย่างยิ่งตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา ซึ่งมีต้นไม้ใหญ่หลายต้น ต้นไม้ใหญ่ มีต้นไม้แหว ต้นไม้แดง ก็หักโค่นลงบนกิ่งก้านสาขา ตะวานี้ก็ทั้งพระทั้งเณรทั้งผู้มีจิตอาสาแม่ชงแม่ชี ก็ได้ปัดเผี้ยวปัดกวาดทำความสะอาดเรียบร้อย เรียบร้อยดีงาม วันนี้ก็ปลอดโปร่ง แต่ต๋อนนี้ญาติโยมมันนิ่งนะ นิ่ง บ่มีลม บ่มีอะหยัง แต่ว่าต๋อนค่ำกั๋วระวัง ระวังเหตุเพศภัย ปี้น้องศรัทธาหลายตี้หลายอำเภอ ได้รับผลกระทบจากก๋านพายุฝนลมแรง หน้าฮ้อนนะ ญาติโยม แต่เจ๊าก็ได้ยินข่าวตี้อำเภอปาย บ้านแม่ฮี้ บ้านแม่ฮี้นี่ ฝนตกเกิ่งชั่วโมงว่ะ ญาติโยม เกิ่งชั่วโมงเนี่ย มันตกหนัก ตกหนักก็ปาปัดเอาทะถังน้ำในป่าในเขา มีต้นไม้ต้นตอกทะถังมา ท่วมบ้านท่วมจอง ต้องระมัดระวัง ถ้าหมู่บ้านใดตี้ไหนได้รับผลกระทบ ก็หื้อได้ร่วมด้วยช่วยกั๋น หรือไปแจ้งป้อกำนัน ป้อหลวงบ้าน นายกองค์การบริหารส่วนตำบล ทางหัวหน้าเทศบาล ต้านนายกเทศมนตรีได้ ตะวานี้ก็หันไฟฟ้า ไฟฟ้าอำเภอฝาง ก็ได้ไปบริการ จัดแจ๋งแต่งต้นไม้ต้นตอกตี้ล้มระเนระนาดนะ อันนี้คือเฮาร่วมด้วยช่วยกั๋น ญาติโยม วันนี้วันตี้ 20 วันตี้ 20 ทางคณะสงฆ์จังหวัดเชียงใหม่ ก็ได้นัด มีเจ้าคณะอำเภอ รองอำเภอ เลขาอำเภอ จะได้ไปทำเป๋นตั๋วแทนทำสามีจิกรรม เรียกว่าไปร่วมสระเกล้าดำหัว พระผู้ปกครอง พระมหาเถระ ณ ตี้วัดพระสิงห์หลวงนะ ญาติโยมนะ ตี้วัดพระสิงห์ เวลาบ่ายโมง ก็จะไปจุไปจุมกั๋นตี้หั้น แล้วก็ตี้ฉันเพลตางอำเภอฝาง แม่อาย ไชยปราการนี่ ต้านเจ้าคุณพระราชมุนี เจ้าคณะอำเภอเมือง เจ้าอาวาสวัดสวนดอก เปิ้นนิมนต์ไปฉันเพลนะ ฉันเพลตี้วัดสวนดอก ฉันเพลเรียบร้อยแล้วก็จะไปจุไปจุมกั๋นตี้วัดพระสิงห์ หลังจากตี้คารวะวัดพระสิงห์แล้วก็จะได้ไปคารวะครูบาอาจ๋ารย์ ต๋นเฒ่าต๋นอาวุโสในอำเภอเมือง หลังจากนั้นก็จะได้กลับต๋อนเย็น ญาติโยมกลับวัดกลับวา ก็ลาสาตังวัดตังวาตังบ่ได้ เพราะว่าค่ำมากั๋วฟ้าฝนลมแรง ญาติโยมนะ กั๋วฟ้าฝนลมแรง แต่วานี้ก็ปากั๋นซ่อมหลังคา ซ่อมกุฏิ ซ่อมอย่างหลายๆ อย่าง ตัดไม้ตี้มันขวาง ตี้มันโค่นลง อันนี้ก็เป๋นพายุฝนหน้าฮ้อน เมษานี่จะฮ้อนตี้สุดอะ ญาติโยมนะ เมษานี่ฮ้อนตี้สุด ก็ต้องระมัดระวังเรื่องฟืนเรื่องไฟ และนอกจากนั้นก๋านใจ๊ไฟฟ้าก็ต้องประหยัดตวย ญาติโยม บางทีเฮาเปิดแอร์ เปิดพัดลมเนี่ย เอฟเวอรี่ไทม์ เปิดตลอดเวลา ทั้งก๋างวันก๋างคืนเนี่ย มันกิ๋นไฟ ญาติโยม มันกิ๋นไฟ เฮาก็ต้องระมัดระวัง อย่างแอร์ก็เช่นเดียวกั๋น แต่ก่อนจะนอนเมื่อคืนเฮาก็เปิดเหียสักชั่วโมง แล้วก็ปิด ปิดแล้วก็ ถ้ามีหน้าต่าง มีเหล็กดัดนี่ก็เปิดเอาอากาศตังนอกเข้าสู่ในบ้านในจองเฮา อากาศตังนอกนี่บ่ใจ้อากาศบริสุทธิ์นะ เป๋นอากาศบริสุทธิ์ ต้นไม้ก็จะคายออกซิเจนอย่างออกมา เฮาก็ฮับอากาศบริสุทธิ์ ต๋อนเจ๊าๆ ก็เช่นเดียวกั๋น ญาติโยม เจ๊าตี 5 นี่ก็ลุกละ ตี 5 นี่ลุกกั๋นละ ลุก เฮาก็ไปปิดฟงปิดไฟ เดินไปเดินมา เอ็กเซอร์ไซส์ เรียกว่าเอ็กเซอร์ไซส์ ออกก๋ำลังแข้งก๋ำลังขา หลังจากตี้นอนมาตลอดทั้งคืนเนี่ยนะ เปิ้นก็บอก เฮ้ย มันนอนนัก ญาติโยม คือมีอิริยาบถทั้งสี่เนี่ย ยืนพ่อง เดินพ่อง นอนพ่อง นั่งพ่องเนี่ย คือมีอิริยาบถทั้งสี่ แล้วก็คือมีสติควบคุม เวลาเดิน เวลานั่ง เวลานอน เวลาจะจรไปตางไหน คือมีสติ สติแปลว่าความระลึกได้ สัมปชัญญะคือความรู้ตั๋วทั่วพร้อม ถ้าบุคคลใดท่านใดฝึกสติอยู่เสมอเนี่ย จะเป๋นคนตี้บ่ตั้งอยู่ในความประมาท ประมาท ความประมาทเป๋นทางแห่งความพลั้งเผลอ ขาดสติ ญาติโยม เพราะฉะนั้นอย่าไปตั้งอยู่ในความประมาทพลาดพลั้งนะ ตื่นมาเจ๊าๆ ว่าตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อย เนี่ยเปิ้นว่า อย่างแม่กาดแม่ลีเนี่ย ตี 2 ตี 3 เปิ้นไปกั๋นละ บึดบึดบึดเนาะ ไปกาดไปลี ไปซื้ออันนั้นซื้ออันนี้ ซื้อหัวกาดมาขายหางกาดก็มีนะ แล้วแต่กุศโลบาย แล้วแต่นโยบายของใผของมัน บางทีบ้านเฮาก็ตั้งกาดก้อมกาดย่อย อุตส่าห์ตื่นเจ๊าไปซื้อกาด กาดหลวง กาดตี้เปิ้นขายส่ง แล้วก็เอามาขายตี้ต๋ามตุ๊กกาดเฮาหั้น นี่มันเป๋นก๋านดีนะญาติโยมนะ แต่ก๋านซื้อก๋านขายนี่ก็ถือว่า เฮาก็จะต้องสร้างก๋ำไร สร้างก๋ำไรหื้อเกิดขึ้น บ่ใจ้ว่าซื้อมาปู๊ดตื้นเนี่ย มันได้ก็ปู๊ดตื้น บ่ใจ้ คนเฮาก๊าขายต้องได้ก๋ำไร นี่ฝากไว้ญาติโยมต้านสาธุชนตังหลาย วันนี้วันตี้ 20 แล้วนะ วันตี้ 20 วันตี้ 24 24 นี่เปิ้นก็จะไปสระเกล้าดำหัว ตุ๊เจ้าครูบาอาจ๋ารย์ตี้ออกรายก๋านคลื่นสีขาว ปุ้น ตี้พระธาตุศรีสองเมือง เขตติดต่อดอยสะเก็ดกับเวียงป่าเป้า นะ ตี้หั้นเปิ้นจะไปปะ ไปประชุมจุมนุมกั๋น แล้วก็มีเจ้าภาพ เจ้าภาพตี้เป๋นเจ้าภาพเปิ้นจะฮับเปาะฮับก๋วยตี้แต่งดาไว้ ก๋วยละ 1,000 บาทนะญาติโยม ใน เป๋นยอดของก๋วย ยอดของเปาะ เครื่องครัวตานสักการะบูชา มีน้ำข้าวมิ้นส้มป่อย ผลหมากรากไม้ ของกิ๋นของใจ๊ สะปะเยื่อง ก็จะเอาใส่ในเปาะน่ะ ในเปาะเฮา ตางเมืองฝางแม่อายเฮาไปนี่ก็ ตางแม่จงดีก็จะจวนกั๋นไปสามลำรถอยู่ สามลำรถตู้ ไปสระเกล้านำหัวครูบาอาจ๋ารย์ ตี้เปิ้นออกรายก๋านหื้อเฮาฟังอะ ออกรายก๋านหื้อเฮาฟัง ตังป้อสีมายอดแก้วเหลือง บ้านสันต้นมือ ก็จะไปเหรอ หื้อคนขับรถไป แต่ก็ไปใผไปมันเน่อญาติโยม หลวงพ่อก็จะออกเดินทางประมาณ 9 โมงปู้นก่อน ต๋อนเจ๊าก็จะมีก๋านสืบจะต๋า จะต๋าตี้ร้านจินตนาภรณ์ จะออก 9 โมง 9 โมง หนตางไปตี้ง่ายก็คือผ่านนี่แหละ ผ่านบ่อน้ำมัน เข้าไปตี้บ่อน้ำมัน ผดปากตางแม่สวย แล้วก็เลี้ยวขวาล่อง อันนี้ล่องไป ไปแม่ขจาน เวียงป่าเป้า ญาติโยมสักกำก็ไปเถิง ต่อเขตดอยนางแก้ว เปิ้นฮ้องว่าดอยนางแก้ว บ่าเดี่ยวนี้เปิ้นตัดถนนโล่งลึ้งเน่อ โอ้โต้ โล่งลึ้ง ไปตี้หั้นมาเฮาก็จะหันเปิ้นปักจ้อปักตุง แล้วก็เฮาต้องเดินขึ้นดอยหั้นหน่อย เปิ้นแต่งบันไดละญาติโยม ก็ผู้เฒ่าผู้แก่ตี้ไปก็เอาลูกเอาหลานไปตวย หื้อพยุงกั๋นขึ้นไป ขึ้นไปก็ประมาณสัก 50 เมตรนะ ขึ้นไปบนตี้วัดพระธาตุ ตี้พระธาตุสองเมืองดอยตุงเนี่ยนะ เปิ้นจะมีพระธาตุดอยตุงสององค์ พระธาตุดอยสุเทพหนึ่งองค์ แล้วก็พระเจ้าศรีสองเมือง และรูปเหมือนของพระดอยนางแก้ว รูปเหมือนของดอยนางแก้ว เปิ้นอยู่ตี้หั้นน่ะ ก็จะมีก๋านสระเกล้าดำหัววันตี้ 24 นะ วันตี้ 24 แล้วก็วันตี้ 25 วันตี้ 25 นี่ตางวัดพระบาทอุดมน้ำบ่อซาวา โรงเรียนวัดพระบาทอุดมศึกษา เปิ้นก็จะมีก๋านบรรพชาสามเณรภาคฤดูร้อน ตี้จริงก็จะบวชกั๋นวันตี้ 6 เมษาละ แต่ว่ามันเกิดคลัสเตอร์ เกิดคลัสเตอร์ ละอ่อนก็บ่มา ติดโควิด ตี้บนดอยพ่อง ตี้หั้นตี้นี่พ่อง พอมันส่าง มันกิ๋นยกกิ๋นยากั๋นแล้วก็จะมากั๋นละ จะมาบวชกั๋น มาบวชกั๋นตี้วัดพระบาทอุดม แล้วก็จะมารายงานตั๋ววันตี้ 24 นี่ก็จะมานอนกั๋นสักคืนนึ่งเนาะ แล้วก็มาฝึกกราบ ฝึกไหว้ ฝึกอันกำข่าว กำตี้จะกล่าวกำขอบรรพชาเป๋นสามเณรเนี่ย และวันตี้ 25 เวลาบ่ายโมง บ่ายโมงเปิ้นก็จะบรรพชาสามเณรภาคฤดูร้อน ดูเหมือนก็จะมีหลายรูปอยู่ 30 กว่ารูป ดูเหมือนได้ทราบข่าวว่าจะนั้นนะ ทีนี้ต้องขอขอบคุณกับญาติโยมท่านสาธุชน ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธา ตี้ได้เอาสตางค์มาตานแล้วเน่อ เฮาก็มาเกณฑ์ผ้า มอบผ้าหื้อเจ้านาคน้อย ก็มีละคุณกนกทิพย์ ชัยนา ร้านนานาพันธ์ สองปี้น้อง ร้านสองปี้น้องสันทราย ร้านนานาพันธ์นี่เปิ้นฮับเป๋นเจ้าภาพ สามรูป 3,000 บาท โมทนาสาธุ และร้านนานาพันธ์ ร้านสองปี้น้อง บ้านสันทรายนี่ก็ฮับเป๋นเจ้าภาพ ปูกระเบื้องรอบเจดีย์ 1,000 บาท แล้วก็คุณโคบายาชิ คุณจันทิพย์ จินตะปัญญา บ้านห้วยงูในนี่ก็ฮับบวชสามเณรแหมนึ่งต๋น 1,000 บาท แล้วก็คุณกนกทิพย์ ชัยนา ร้านนานาพันธ์ ร้านสองปี้น้อง เป๋นรัฐเจ้าภาพปูนซีเมนต์นะ ปูนซีเมนต์แหม 1,000 บาท อนุโมทนาสาธุ พร้อมกั๋นนั้นก็โยมแม่แก้วลูน ไตรตระกูล บ้านหนองยาวใต้เนี่ย นี่ก็ได้ปะตี้วัดหนองยาว ตะวานี้เปิ้นถวายค่าน้ำค่าไฟวัดพระบาทอุดม 300 บาท ค่าไฟพระธาตุ ค่าไฟพระธาตุแหม ตี้จะร่วมติดพระธาตุ 500 บาท ค่าปูกระเบื้องแหม รอบพระธาตุ 1,000 บาท ค่าน้ำค่าไฟสถานีแหม 300 บาท และค่ากัณฑ์เตสน์หลวงพ่อวันศุกร์แหม 200 บาท แล้วก็สระเกล้าดำหัววะ สระเกล้าดำหัว ครูบาอาจ๋ารย์ตี้จัดรายก๋านสถานีเนี่ย 700 บาท โมทนาสาธุครับ โยมแม่แก้วลูน ไตรตระกูลเน่อ ไตรตระกูล บ้านหนองยาวใต้ เปิ้นเตรียมความพร้อม เตรียมมาเป๋นอย่างเป๋นอย่าง แล้วก็โยมแม่แก้วไตรลูน แม่แก้วลูน ไตรตระกูลเนี่ย บ้านหนองยาว หนองยาวใต้ก็รับเป๋นเจ้าภาพเปาะตี้จะสะคารวะดำหัวครูบาอาจ๋ารย์ตี้วัดพระธาตุศรีสองเมือง วันตี้ 24 นึ่งเปาะ 1,000 บาท อนุโมทนาสาธุตวยเน่อ และนอกจากนั้นก็มีเจ้าภาพนายคำ นางมี ชัยพิญโญภาส มีบ้านปังปอย ทำบุญสถานี 100 บาท แล้วก็มีนายประทุม ป้อหนานประทุม วงศ์เป็ง แม่วัฒนาพร กิติกุล เจ๊แดง เจ้าภาพบวชสามเณรภาคฤดูร้อนนึ่งรูป 100 บาท นายคำ นางมี ชัยพิญโญภาส บ้านปังปอย บวชสามเณรนึ่งรูป 1,000 บาท แล้วก็นายสมบูรณ์ นางแสงจันทร์ รอตุ๊ บ้านสันป่าข่า หมู่ 9 อำเภอแม่อาย เป๋นเจ้าภาพบวชเณรแหม 100 บาท แล้วก็ ถัดนั้นมาก็มีเจ้าภาพ เจ้าภาพโยมแม่แก้วรูน ก็ได้ประกาศไปแล้ว นอกจากนั้นก็มีเจ้าภาพหลายท่านเน่อ อันนี้ก็ตี้เฮาได้จดรายจื้อรายนาม อันนี้ฮับตะวานี้ก็มาอ่านวันนี้ แล้วก็วันต่อๆ ไปก็จะได้อ่านรายจื้อของเจ้าภาพเจ้าศรัทธา ตี้จะได้บวชสามเณรภาคฤดูร้อน ขอเจิญเจ้าภาพทุกท่านเน่อ เวลาเปิ้นจะบวช ก่อนจะบวชเนี่ย เปิ้นจะบวชประมาณสักบ่ายโมง เฮาก็มาสักเตี้ยงวัน มามอบผ้า มอบผ้าเหลืองนี่นะ มอบผ้าเหลืองแต่ละสามเณรน้อยหรือเจ้านาคน้อยนี่ก็จะเข้าไปคารวะกราบเจ้าภาพ เพื่อจะขอลาบวช แล้วก็เจ้าภาพก็จะได้มอบแก้วน้ำ มอบผ้าไตรหื้อเขาบวช ได้ส่งเสริมพระพุทธ เจริญรุ่งเรือง ได้อานิสงส์มากนะญาติโยมนะ เป๋นป้อออกแม่ออก เป๋นเจ้าภาพเจ้าศรัทธา เฮาบ่มีลูกมีหลานมาบวชก็ส่งเสริมลูกหลานคนอื่นเป๋นป้อออก เป๋นป้อออกบวชสามเณรภาคฤดูร้อน ก็ต้องขอขอบคุณอนุโมทนากับทุกท่านตี้หื้อก๋านสนับสนุน ด้วยก๋านส่งเสริม ในก๋านตี้จะจรรโลงรักษาพระพุทธศาสนา หื้อก้านกุ่งรุ่งเรืองยิ่งยิ่งขึ้นไป พร้อมกันนี้ก็ขอบคุณอนุโมทนานายสมคิด นางจอม สดใสนะ อันนี้อยู่ปุ้น ได้มาดำหัวถวายค่าไฟฟ้าอยู่ 100 บาท แม่พันธุ์ พัดเรือน ท่าสะแล ค่าไฟฟ้าดำหัวแหม 200 บาท นายสมคิด นางจอม สดใสนะ นี่อยู่บ้านต้าสะแล วันนั้นก็มาดำหัวก็นึ่งบ่าฟัก นึ่งมันแก้วมา ปุดโธ่ เป๋นไหเลยญาติโยม บ้านเปิ้นปลูกสะปะวะ ปลูกสะปะ ปลูกมันแก้ว ปลูกผักไม้ไส้เคือ ต้าสะแลนี่เลยไปละ เลยวัดไปปุ้นนะ ตางใดปุ้น แล้วก็มีบ่อป๋า มีหยัง เป๋นบ้านเศรษฐกิจพอเพียง ต้องขอขอบคุณอนุโมทนากับทุกท่านทุกคนมา ณ โอกาสนี้ เอาละ วันนี้ก่อนจากกั๋นฝากหลักธรรมไว้ หื้อเป๋นข้อคิดพิจารณาแก่ศรัทธาญาติโยม หลักธรรมตี้ว่านี่เป๋นปริศนาธรรม เปิ้นบอกว่า ไก่จะงามก็เพราะขน คนจะงามก็เพราะแต่ง คนตี้ไม่เสริมไม่แต่งเนี่ยงามด้วยธรรมะ คุ คุณธรรมอะไร เปิ้นถามว่าคนเฮาบ่เสริมบ่แต่งเนี่ย มันงามนะญาติโยม มันงามเพราะธรรมะคุณธรรมอะไร ตอบ ญาติโยมตอบ ไก่จะงามก็เพราะขน คนจะงามก็เพราะแต่ง คนไม่เสริมไม่แต่งงามด้วยคุณธรรมสองประการ หนึ่ง มีขันติความอดทน สอง โสรจะคือความเสงี่ยมเจียมตน นะ ใผจะงามต้องมีความอดทน นะ ความอดทนนี่เป๋นคนงาม นะ ญาติโยม เป๋นคนงาม อยากจะเป๋นคนงาม จะไปวู่วามโกรธง่าย ทำตนเห็นแก่ได้ จะไปหวังน้ำใจจากเพื่อนจากฝูง เฮาโกรธเกลียดโมโหโทโสนี่ตึงบ่งามเน่อญาติโยม คนจะงามงามน้ำใจ ใช่ใบหน้า คนจะสวยสวยจรรยา ใช่ตาหวาน คนจะแก่ใช่แก่เพราะอยู่นาน คนจะรวยรวยศีลทาน ใช่บ้านโต ขอมีความอดทนทุกสิ่งทุกอย่าง เฮาก็จะงามในเบื้องต้นท่ามกลางและที่สุด ฝากไว้ โสรจะคือความเสงี่ยมเจียมตนหั้น นี่ก็เป๋นคนงาม ขันติความอดทน โสรจะความเสงี่ยมเจียมตน นี่เป๋นคนงาม ธรรมะทำให้งามสองอย่าง ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมท่านสาธุชนมา ณ โอกาสนี้ เอาละ วันนี้รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังท่านทั้งหลายจงมีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร สมดังพรสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูป ทุกท่านทุกคนด้วยเทอญ